흐름 설계나 서비스 간 연결의 번거로움을 안녕하세요. 오늘 저희가 좀 깊이 파고들 자료는요. 메이커스 저널 기사인데요. 제오나라고 하는 새로운 AI 워크플로우 빌더에 대한 내용입니다. 네, 재오나요? 이게 우리가 그냥 평소에 쓰는 말, 자연어로 복잡한 컴퓨터 작업을 자동화해 준다고 해요. 네, 흥미로운 접근이죠. 이게 대체 어떻게 가능한 건지, 또 이게 리스너님 같은 지식 근로자의 업무 방식을 어떻게 바꿀 수 있을지 한번 자세히 알아보겠습니다.